ފުނާ. އަތްފުނާ. އައްސަލާމު ޢަލައިކުމް. އަތްފުނާ މި ޕްރޮގްރާމަކީ އެހުންތެރިންނަށް މުސްތަޤްބަލްގެ ޓެކްނޮލޮޖީގެ މަޢުލޫމާތު ގެނެސްދިނުމަށް އުފައްދާ ސިލްސިލާއެއް. މި ސިލްސިލާގެ ކޮންމެ އެޕިސޯޑެއް މި ޚާއްޞަކުރަނީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ބަދަލުތަކެއް މުސްތަޤްބަލްގަ ގެނުވާނެ މުހިއްމު އުފެއްދުންތަކާ ސައިންސްވެރިންގެ ދިރާސާތަކަށް އަލިއަޅުވާލުމަށް. ދިރާސާވެރިން އަދި އެކި ދާއިރާތަކުގެ އިންޖިނިއަރުން މަސައްކަތްކުރަމުންދަނީ ދިރިއުޅުމުގަ އާއްމުކޮށް ދިމާވާ ގޮންޖެހުންތަކަށް ހައްލު ގެނެސްދޭނެ އުފެއްދުންތައް އީޖާދުކުރުމަށް. އަދި އެފަދަ ތަކެތި މަސައްކަތްކުރާގޮތް އިމްތިހާންކޮށް އިތުރަށް ފުރިހަމަކުރަންޖެހޭ މަރުޙަލާތަކާއެކު އިންސާނުންގެ ބޭނުންތަކަށް ނެރުމަށް ތައްޔާރުވަމުން. މި ހަފްތާގަ އަތްފުނާ މި އަޅާލަނީ ބަޔޯޓެކްނޮލޮޖީ އަދި ޖީނޯމިކްސްއަށް. އިންސާނުންގެ ހަށިގަނޑުގެ މެޕް ނުވަތަ މަގުޗާޓަކީ ޑީއެންއޭ. ޑީއެންއޭ ޑިސްކަވަރ ކުރުމަށްފަހު ސައިންސްވެރިން މަސައްކަތް ފެށީ ނިއުކްލިއިކް އެސިޑް ނުވަތަ ހަށިގަނޑުގަވާ ކޮންމެ ސެލްއެއްގެ ތެރޭގަ ހުންނަ ބޮޑެތި ބަޔޯ މޮލިކިއުލްސް މަސައްކަތް ކުރާގޮތް ހޯދާ ދެނެގަތުމަށް. މި ދިރާސާ ދިގުދެމިގެން ފުޅާވެގެންދިޔައީ ޖީންސް އަދި ޑީއެންއޭގަ އެކުލެވޭ އެހެން ކުދިކުދި ބައިތައް ދިރާސާކޮށް ދަސްކުރުމަށް. މި ފަންނު ކުރިއަރާ ގޮއްސަވަނީ ޖިނޯމިކްސްގެ ނަމުން. ޖިނޯމިކްސްއަކީ ޖީންސްގަ ހިމެނޭ ހުރިހާ ބައިތަކާއެކު ޑީއެންއޭގަވާ ނިއުކްލިއޯޓައިޑް ސީކުއެންސް އަދި އެހެން ބައިތަކާ އެހެން ބާވަތްތަކުގެ ދިރުންތަކާއެކު އެކުލެވި މަސައްކަތްކުރާގޮތް ދަސްކުރުން ހިމެނޭ ޢިލްމެއް. މި ޢިލްމު މިހާ ކުރިއަރައިގެން ގޮސްފަވަނީ ޑީއެންއޭ ސީކުއެންސިން ޓެކްނޮލޮޖީ ކުރިއަރައިގެން ގޮސްފަވާ މިންވަރުން. DNA sequencing is the process of working out the order of the building blocks, or bases, in a strand of DNA. Before we can sequence the DNA, it has to be cut up into smaller pieces that are inserted into plasmid DNA and then put into bacterial cells. This makes it possible to produce lots and lots of copies of it as the bacterial cells multiply. The DNA is then isolated from the bacteria and sent for sequencing. The isolated DNA is transferred to a plate where the sequencing reaction will take place. ބަޔޯޓެކްނޮލޮޖީއަކީ ބަޔޮލޮޖިކަލް އެޖެންޓެއް ބޭނުންކޮށްގެން ޓެކްނޮލޮޖިކަލް އެޑްވާންސްމަންޓެއް ނުވަތަ ޓެކްނޮލޮޖީއާއެކު ބޭނުންކުރެވޭ ކުރިއެރުމެއް ގެނައުން. ބައެއް ދިރޭތަކެތި ބްރީޑްކުރުން ނުވަތަ އާލާކުރުން، އަދި ދަނޑުވެރިކަމުގަވެސް ބައެއް ވައްތަރުގެ ގަސް ހެއްދުމަށް ބަޔޯޓެކްނޮލޮޖީ ބޭނުންކޮށްފަވޭ. އެހެން ނަމަވެސް، އެއީ ބަޔޯޓެކްނޮލޮޖީ އެންމެ ފުރިހަމަޔަށް ދިރާސާ ކުރުމުގެ ކުރިންވެސް އިންސާނުން ކޮށްއުޅުނު ކަމެއް. ބަޔޯޓެކްނޮލޮޖީގެ ދިރާސާތަކާއެކު މިގޮތަށް އިންސާނުންގެ ބޭނުންތަކަށް އަދި ދަނޑުވެރިކަން ފަދަ ފައިދާހުރި ދާއިރާތަކުގަ ބަޔޯޓެކްނޮލޮޖީ ބޭނުންކުރެވޭނެ ގޮތްތައް ހޯދާ، އެކަން ފައްކާކުރުމުގެ މަރުޙަލާތައް ސައިންސްވެރިން ދަނީ ހިންގަމުން. އެގޮތުން ޢިލްމީ ދިރާސާތަކާ އަމިއްލަ ކުންފުނިތަކުގެ އެކި ޕްރޮޖެކްޓްތައް މެދުވެރިކޮށް، ގިނަ ބަޔަކު މި ޓެކްނޮލޮޖީ ފައްކާކުރުމުގެ މަސައްކަތް އަދިވެސް ދަނީ ކުރަމުން. މީގެ ތެރެއިންވެސް ގިނަ ދިރާސާތަކެއް ކުރަމުންދަނީ ސިއްހީ ދާއިރާގަ. އެގޮތުން ބައެއް ވައްތަރު ވެކްސިން އުފެއްދުމަށާ އެންޓިބަޔޮޓިކް އުފެއްދުމަށް ބަޔޯޓެކްނޮލޮޖީ ބޭނުންކުރާނެ ގޮތްތަކުގެ މައްޗަށް ގިނަ ދިރާސާތަކެއް ކުރަމުންދޭ. ދަނޑުވެރިކަމުގެ ދާއިރާގަ ބޭނުންކުރުމަށް ކްރޮޕްސް ނުވަތަ ހައްދާ ބާވަތެއް ޖެނެޓިކަލީ މޮޑިފައިކޮށް އެންމެ ގިނަ ފައިދާ ލިބޭނެ އެއްޗަކަށް ހެދުމަށް ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. ޖީނޯމް މެޕިން. ޖީނޯމް މެޕިންއަކީ ޑީއެންއޭގަ ހިމެނޭ ކޮންމެ ކްރޮމޮސޯމެއްގަ ބަދަލު ގެންނަން ބޭނުންވާ ޖީން ހުރިތަން ދެނެގަތުން. މިއީ މަގުތަކުގަ އެކި ތަންތަން ހުންނަ ތަން އެޑްރެސް މެދުވެރިކޮށް ހޯދޭ ގޮތަށް ހަދާ މެޕެއް. އެހެން ނަމަވެސް، މި މެޕަކީ ޑީއެންއޭ އަދި ކްރޮމޮސޯމްގަ ވަކިވަކި ޖީންތައް ހުރިތަން ދެނެގަތުމަށް ހެދޭ ޗާޓެއް. އެހެންކަމުން، ޖީނޯމް މެޕިން މެދުވެރިކޮށް، ޖީންތައް ހުރި ތަންތަން ދެނެގަނެވޭ ވަރަށް މެޕް ކުރެވޭނެ. ޖެނެޓިކް މެޕްތަކުގަ ޖެނެޓިކް މާކަރސް އެކުލަވާލާފަވަނީ ބޮޑު މަންޒަރު ދައްކުވައިދޭނެހެން. ޖެނެޓިކް މާކަރަކީ ޖީން ނުވަތަ ޖީން ސީކުއެންސް ކްރޮމޮސޯމްގަ އެކުލެވިފަވާ ގޮތް، އަދި ޖެނެޓިކަލީ އެހެން ޖީންތަކާ ގުޅޭ ގޮތްވެސް ދައްކުވައިދޭ މެޕެއް. ޖީނޯމް ސީކުއެންސިން. ފާއިތުވެދިޔަ މަދު އަހަރުތަކެއްގެ ތެރޭގަ ސިއްހީ ދާއިރާއަށް ބޮޑެތި ކުރިއެރުންތައް އައިސްފަވާއިރު، ޑޮކްޓަރުން އަދި ސިއްހީ ހިދްމަތް ފޯރުކޮށްދިނުމުގަ ހަރަކާތްތެރިވާ ގިނަ ބަޔަކު އަދިވެސް ކަންބޮޑުވަނީ ބައެއްކަހަލަ ބަލިތަކަށް އަވަސް ފަރުވާއެއް ދެވޭނެ ގޮތް ހޯދިފަ ނެތުމުން. ހަމައެއާއެކު ބައެއް ބަލިތަކަށް ދޭންޖެހޭ ފަރުވާޔަށް ގިނަ ދުވަސްތަކެއް ހޭދަވެ، ބަލިމީހާޔަށް އެތައް ތަކްލީފްތަކެއް އުފުލަންޖެހޭތީ. މިފަދަ ބަލިތަކުގެ ދިރާސާގަ ސައިންސްވެރިން މަސައްކަތްކުރަނީ ޖީނޯމް ސީކުއެންސިން ބޭނުންކޮށްގެން އެ މައްސަލައެއްގެ އެންމެ ފުނަށް ފީނާލެވޭތޯ. ހޯލް ޖީނޯމް ސީކުއެންސިންއަކީ ޑީއެންއޭގަ ހިމެނޭ ހުރިހާ ޖީނޯމެއްގެ މައުލޫމާތު އެއްކުރެވޭ މަރްހަލާއެއް. މިގޮތަށް އުފައްދާ ޑީއެންއޭ ސީކުއެންސްގަ ޖީންތައް ހުރިތަން ދެނެގަނެ، މައްސަލަ ދިމާވަނީ ކޮން ޖީނެއްގެ ސަބަބުންކަން ދެނެގަނެވޭ. އެއާއެކު ދިމާވެފަވާ ބައްޔެއްގެ ހައްލު ހޯދުމަށް ޖީން އެޑިޓިން އަދި މިނޫންވެސް ފަރުވާ ބޭނުންކުރުމަށް ސައިންސްވެރިން މަސައްކަތްކުރޭ. އަސްލު ދިރިއުޅުމުގަ ޖީނޯމިކްސް ބޭނުންކުރުން. އެހުންތެރިންނަށް މިހާ ހިސާބަށް އާދެވުނުއިރު މިއީ ވަރަށް ގިނަ ބަލިތަކާ ހަށިގަނޑަށް ދިމާވާ ގިނަ މައްސަލަތަކުގެ ހައްލު ހޯދިދާނެ ކަމެއްކަން އެނގިފަވާނެ. ހިއުމަން ޖީނޯމް ޕްރޮޖެކްޓްގެ ވާހަކަ ތިޔަގެ ތެރެއިން ބައެއް އެހުންތެރިން އަޑުއަހާފަވެސް އޮވެދާނެ. މިއީ އިންސާނުންގެ ޑީއެންއޭގަ އެކުލެވިފަވާ ޖީންތަކާ އެ ޖީންތައް ހުރި ތަންތަން ދެނެގަތުމަށް ހިންގުނު ބޮޑު ދިރާސާއެއް. މި ދިރާސާ މެދުވެރިކޮށް ގިނަ މައުލޫމާތުތަކެއް ވަނީ އެއްކުރެވިފަ. މީހާގެ ނަސްލާ އެހެނިހެން ކަންކަން ޑީއެންއޭގެ މައްޗަށް ބިނާވާއިރު، މިއީ ބަލިތަކުގެ އަސްލު ދެނެގަތުމަށް ކުރެވުނު މުހިއްމު މަސައްކަތެއް. މިހާރު ޖީނޯމިކްސް ބޭނުންކުރާ ބައެއް ދާއިރާތަކުގެ ތެރޭގަ މެޓަޖީނޯމިކްސް، ފާމަކޯޖީނޯމިކްސް އަދި މައިޓޮކޮންޑްރިއަލް ޖީނޯމިކްސް ހިމެނޭ. ޖީނޯމިކްސް ބޭނުންކުރާ ދާއިރާތަކުގެ ތެރެއިން ގިނަ ބަޔަކަށް އެނގޭ އަދި މިހާތަނަށް ބޮޑު ކުރިއެރުމެއް ހޯދާފަވަނީ ސިއްހީ ދާއިރާގަ. ޖީންސް ހުންނަނީ ޑީއެންއޭގަކަން މިހާރު އެހުންތެރިންނަށް އޮޅުންފިލާފަވާނެ. މި ޖީންތައް އުފެދިފަ ހުންނަނީ ޕްރޮޓީނުން. މި ޕްރޮޓީން މަސައްކަތްކުރަނީ މި ޖީންއަށް މަތިކުރެވިފަވާ މަސައްކަތް ފުރިހަމަވާނެހެން. ޕްރޮޓީންސް އުފެދިފަ ހުންނަނީ އެމިނޯ އެސިޑްސްއިން. މިއީ ސެލްތަކުގަ މުހިއްމު ރޯލެއް ކުޅޭ އެއްޗެއް. ރައިބޯ އެންޒައިމް ނޫން އެހެން ހުރިހާ އެންޒައިމަކީ ކެޓަލިސްޓް ނުވަތަ މަސައްކަތް ހަލުއިކުރުމަށް ބާރުދޭ ޕްރޮޓީންއެއްގެ ގޮތުގަ މަސައްކަތްކުރޭ. ޕްރޮޓީންގެ ތެރޭގަ ލޭހޮޅިތަކުގެ ތެރޭގަ ދައުރުކުރާ ކުދިކުދި މޮލިކިއުލްތައް އަދި ހޯމޯންތައް ހިމެނޭ. ހަށިގަނޑުގެ އެކި ބައިތަކަށް އޮކްސިޖަން އުފުލާދޭ ހިމޮގްލޮބިންއަކީވެސް ޕްރޮޓީނެއް. ހަށިގަނޑުގެ ތެރެއަށް ވަންނަ ނުރައްކާތެރި ބާވަތްތަކުގެ ވައިރަސް އަދި ބެކްޓީރިއާއާ ހަނގުރާމަކުރާ އެންޓިބޮޑީއަކީވެސް ޕްރޮޓީނެއް. ޖީނޯމް ސީކުއެންސިން ނުވަތަ ދިރޭ އެއްޗެއްގެ ޑީއެންއޭގަ އެކުލެވިގެންވާ ޖީންތަކުގެ ބޭނުންތައް ދެނެގަންނަން ލެބޯޓްރީގަ ހަދާ ތަހުލީލް އަޅުގަނޑުމެންގެ އާއްމު ބޭނުންތަކުގަ ލިބޭ ފަރުވާއެއް ގޮތަށް، އަދި ހަމަ އެހެންމެ ދަނޑުވެރިކަމާ މިނޫންވެސް ދާއިރާތަކުގަ ފުޅާ ދާއިރާއެއްގަ ލިބޭ ޚިދްމަތެއްގެ ގޮތުގަ ގާއިމްވެގެން ދިއުމަކީ ގިނަ މައްސަލަތަކަށް ހައްލު ގެނެސްދޭނެ ކަމެއް. ނަމަވެސް، މި ޚިދްމަތް ފުޅާ ދާއިރާއެއްގަ ފޯރުކޮށްދިނުމަށް ގޮންޖެހުންތަކެއް އެބަހުރި. މިސާލަކަށް، ކޮންމެ ހޮސްޕިޓަލެއްގަ މި ޚިދްމަތް ޤާއިމްކޮށް، ފަރުވާ ހޯދަން އަންނަ ފަރާތްތަކަށް ހެޔޮ އަގެއްގަ މި ޚިދްމަތް ފޯރުކޮށްދިނުމަށް އަދި ދުވަސްތަކެއް ނަގާނެ. މިކަމަށްޓަކާ އިންސާނީ ވަސީލަތް ތަރައްގީކޮށް، ބޭނުންވާނެ އާލާތްތައް ތަރައްގީކުރުން ހިމެނޭ. އެހެންކަމުން، ކުރިއަށް އޮތް ތަނުގަ ޖީނޯމް ސީކުއެންސިންއާ އެނަލިސިސްގެ ޚަރަދު މާ އަގުހެޔޮވެ، މި މަސައްކަތުގަ ހަރަކާތްތެރިވާ ކްލިނީޝަނުންނަށް މަސައްކަތުގެ ދުވެލި ހަލުއިކުރާނެ ފުރުސަތު ލިބި، ވަށާޖެހޭ އުސޫލެއްގެ މަތިން މި ޓެސްޓުތައް ހެދޭނެ. 100 ޑޮލަރާ 200 ޑޮލަރާ ދެމެދުގެ ޖީނޯމް އަގެއްގަ މި ޚިދްމަތް ދިނުމަށް ވިސްނި ކަމުގަ ވިޔަސް، މިކަމަށް ބޭނުންވާ އިކުއިޕްމަންޓަށް ބޮޑު ޚަރަދެއް ދާނެ. ފަރުވާ ހޯދާ މީހުންގެ އަތުން ނަގާ އަގަކީ، ފަރުވާ ބޭނުންވާ ޓެސްޓުތައް ހަދާ ދިރާސާކުރުމަށް ބޭނުންވާ ރީއެޖެންޓްތަކުގެ އަގު. މިހާރު މިފަދަ ޓެސްޓެއް ހެދުމަށް އެތައް ހާސް ޑޮލަރެއް ހޭދަކުރަންޖެހޭ. އެހެން ނަމަވެސް، ތަޖުރިބާކާރުން ހާމަކުރާ ގޮތުގަ އަވަސް މުސްތަގްބަލެއްގަ މި އަގުތައް 500 ޑޮލަރަށް ކުޑަކުރެވިދާނެ. ހަމައެއާއެކު، އުމުރުގަ އެއްފަހަރު ކުރެވޭ ރެޒޮނަންސް އިމޭޖިން ފަދަ މެޑިކަލް ޓެސްޓުތަކުގެ ލިސްޓުގަ އިންޝުރެންސް ލިބޭ ޚިދްމަތެއްގެ ގޮތުގަ މި ޚިދްމަތް ތައާރަފް ކުރެވިދާނެ. މީހެއްގެ ގައިގަވާ ބައްޔެއް ދެނެގަތުމަށް ހަދަންޖެހެނީ ކޮން ޖެނެޓިކް ޓެސްޓެއްކަން ދެނެގަތުމަށް އުނދަގޫވީ ނަމަވެސް، ކުރިއަށް އޮތް ތަނުގަ ޖީނޯމް ސީކުއެންސިން ވެގެން ދާނީ ޔުނިވަރސަލް ޖެނެޓިކް ޓެސްޓަކަށް. އެގޮތުން ކުރިއަށް އޮތް 5 އަހަރާ 10 އަހަރާ ދެމެދުގެ މުއްދަތުގެ ތެރޭގަ ކޮންމެ މީހަކަށްވެސް ޖީނޯމް ޓެސްޓްތައް ހެދުމަށް އެއްފަހަރު ފުރުސަތު ލިބޭނެ ގޮތް ގާއިމް ކުރެވިދާނެ. އެއާއެކު ހޯލް ޖީނޯމް ސީކުއެންސިން ދެނެގަނެވި އިތުރަށް ކުރަންޖެހޭ ތަހުލީލްތަކަށް ފުރުސަތު ލިބިގެންދާނެ. މީގެ ޓެސްޓަކަށް އާއްމުކޮށް ހޭދަވާނެ ކަމަށް ބެލެވެނީ 24 ގަޑިއިރާ 72 ގަޑިއިރާ ދެމެދުގެ މުއްދަތެއް. 1980ގެ އަހަރުތަކުގަ އެމްނިއޯސެންޓެސިސް ކްރޮމޮސޯމް އެނަލިސިސްގެ ނަތީޖާ ލިބުމަށް 6 ހަފްތާ ނަގާ. އެހެން ނަމަވެސް، މިފަދަ ކޮންމެ ޓެސްޓަކަށްވެސް ކުރިއެރުންތައް އަންނަމުން ގޮސް، ހޯލް ޖީނޯމް ސީކުއެންސްގެ ނަތީޖާ ލިބޭ މުއްދަތު 50 ގަޑިއިރަށް މިވަނީ ކުޑަކުރެވިފަ. މި ޓެސްޓުތަކުގެ ނަތީޖާ އަވަހަށް ލިބުމަކީ ފަރުވާ ލިބޭ މީހާ އަދި ޑޮކްޓަރުންނަށްވެސް ފަރުވާ ކުރުމަށް ލިބުނު ކުރިއެރުމެއް. މުސްތަޤްބަލްގަ ޖީނޯމް ސީކުއެންސިން ބޭނުންކުރާނެ ދާއިރާތަކުގެ ތެރޭގަ ބެލެނިވެރިންގެ ސްކްރީނިން، މާބަނޑުވުމުގެ ކުރިން ކުރާ ސްކްރީނިން، ފީޓަލް ސެލް ބޭނުންކޮށްގެން ހަދާ ޖީނޯމް ސީކުއެންސިން ހިމެނޭ. މިއީ ބެލެނިވެރިންގެ ފަރާތުން ދަރިންނަށް ވާރުތަވާ ބަލިތަކާ ހަނގުރާމަކުރުމަށް ލިބޭނެ ފަހި ފުރުސަތެއް. މީގެ އިތުރުން ކެންސަރު ބަލި ތަހައްމަލްކުރާ މީހުންނަށް ޓިއުމަރގެ ސީކުއެންސިން ހަދާއިރު، ޖާމްލައިން ސީކުއެންސިން ހެދުމަށް ފުރުސަތު ލިބޭނެ. އަލަށް އުފަންވާ ކުދިންގެ ސްކްރީނިންގަށް ހޯލް ޖީނޯމް ސީކުއެންސިން ބޭނުންކުރުމަށް މިހާރު ގިނަ ދިރާސާތަކެއް ދަނީ ކުރަމުން. އެމެރިކާގަ ހިންގާ ގާޑިއަން ޕްރޮގްރާމްގަ 1 ލައްކައަށް ވުރެ ގިނަ ކުދިންގެ ޖީން ސީކުއެންސް ހެދުމަށް ވަނީ ރާވާފަ. އިންގްލެންޑުން ވެސް ވަނީ 2023 ވަނަ އަހަރު މިފަދަ ޕްރޮގްރާމެއް ފަށާފަ. އެންއައިސީޔޫއާ ކުޑަކުދިންގެ އިންޓެންސިވް ކެއާ ޔުނިޓްގަ ތިބި ބަލި ޑައިގްނޯޒް ނުކުރެވޭ ހުރިހާ ބަލިމީހުންގެ ހޯލް ޖީނޯމް ސީކުއެންސިން ކުރުމަކީ ފުރާނަ ސަލާމަތްކޮށް، ބަލިމީހާ ހޮސްޕިޓަލްގަ ހޭދަކުރާ މުއްދަތު ކުޑަކުރެވޭނެ ކަމެއްކަމަށް ސައިންސްވެރިން ދެކޭ. މީގެ އިތުރުން އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސޯޑަރ އަދި އެހެނިހެން ކުޑަކުދިންގެ ނިއުރޯ ޑިވެލޮޕްމެންޓަލް ޑިސޯޑަރސް ހުންނަ ކުދިންގެ ކްރޮމޮސޯމްތަކުގެ ސީކުއެންސިންއާއެކު ޅަފަތުގަ މިކަންކަން ވެސް ދެނެގަނެވޭނެ. މިހާރު މިކަމަށް ދިމާވެފަވާ ގޮންޖެހުމަކީ އެންމެންނަށް ލިބޭނެ އަގުހެޔޮ ނުވަތަ އިންޝުރެންސުން ކަވަރުކުރާ ޚިދްމަތަކަށް މި ޚިދްމަތް ނުވުން. މިއީ މުސްތަޤްބަލްގަ ގައިންގަޔަށް ނާރާ އަދި ވާރުތަކުރާ ބަލިތައް ދެނެގަނެ، އަވަހަށް ފަރުވާ ހޯދުމަށް އިންގިލާބީ ކުރިއެރުމެއް ގެނެސްދޭނެ ކަމެއް. އަތްފުނާ ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. އަތްފުނާ. އަތްފުނާ. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.